అందరు ఎలా ఉన్నారు? ఈరోజు ట్రైన్ రిజర్వేషన్కి సంబంధించి ఒక ముఖ్యమైన విషయాన్ని ఇప్పుడు చెప్తాను. మనం ఎక్కడికైనా వెళ్ళాలంటే వెంటనే ట్రైన్ టికెట్ బుక్ చేసుకుంటాం. అయితే కొన్నిసార్లు మనకు బెర్త్ కన్ఫర్మ్ కాదు. అప్పుడు ఏం చేయాలి? అయితే ఇప్పుడు మనం ట్రైన్ రిజర్వేషన్ చార్ట్ ప్రిపేర్ అయిన తర్వాత బెర్త్ ఖాళీగా ఉన్నాయో లేదో మనం తెలుసుకోవచ్చు. అది ఎట్లో ఇప్పుడు తెలుసుకుందాం. అయితే మీరు మన ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకోండి. అలాగే ఒక లైక్ చేయండి. ఫ్రెండ్స్, ఈ ట్రైన్ రిజర్వేషన్ చార్ట్ ట్రైన్ కదిలే 4 గంటల ముందు రిలీజ్ చేస్తారు. ఫ్రెండ్స్, మీరు ఫస్ట్ ప్లేస్టోర్కి వెళ్ళి కన్ఫర్మ్ టికెట్ అని టైప్ చేయండి. ఇక్కడ కనపడుతుంది కదా, కన్ఫర్మ్ టికెట్ అని. నేను ఆల్రెడీ ఇన్స్టాల్ చేసుకున్నాను. మీరు ఒకవేళ ఇన్స్టాల్ చేసుకోకపోతే ఇన్స్టాల్ చేసి ఓపెన్ చేయండి. నేను ఓపెన్ చేస్తాను. ఫ్రెండ్స్, ఇది టికెట్ బుక్ చేసుకున్న దానికి చాలా కంఫర్ట్గా ఉంటుంది, చాలా మంచిగా అర్థమవుద్ది. మీరు ఒకవేళ ఎవరైనా కానీ ఈ కన్ఫర్మ్ టికెట్ వాడకపోతే వెంటనే ఇన్స్టాల్ చేసుకొని ఉపయోగించుకోండి. నేను ఇదే ట్రైన్ టికెట్స్ బుక్ చేసుకునేదాన్ని నేను ఇదే ఉపయోగిస్తాను. ఇప్పుడు ఇక్కడ దీన్ని పైకి స్క్రోల్ చేసినాక సీ మోర్ అని క్లిక్ చేయండి. ఇక్కడ ట్రైన్ చార్ట్స్ వేకెన్సీ అని కనపడుతుంది కదా, దీన్ని ట్యాప్ చేయండి. ఇప్పుడు ఇక్కడ రిజర్వేషన్ చార్ట్ జర్నీ డీటెయిల్స్ అని వస్తాయి. ఫ్రెండ్స్, ఇది కేవలం మనకి ట్రైన్ కదిలి 4 గంటల ముందే రిలీజ్ చేస్తారు. ఇప్పుడు మనం దీన్ని ఇలా ఓపెన్ చేసి మీరు వెళ్ళాలనుకునే ట్రైన్ నేమ్ కానీ నెంబర్ కానీ ఏదైనా ఎంటర్ చేయండి. నేను మీకు ఎగ్జాంపుల్ చూపించడానికి ఒక ట్రైన్ నెంబర్ టైప్ చేస్తున్నాను. డేటు ఇవాళ, బోర్డింగ్ పాయింట్ మీరు ఎక్కడైతే ఎక్కాలనుకుంటున్నారో మీది ఇక్కడ ఇచ్చేయండి. ఇప్పుడు గెట్ ట్రైన్ చార్ట్ అని ఇది చూడండి ఫ్రెండ్స్, మన రిజర్వేషన్ చార్ట్ వచ్చేసింది. దీంట్లో మన బోగీలు ఎక్కడ ఎన్ని బెర్తులు ఖాళీగా ఉన్నాయి అన్ని డీటెయిల్స్ ఇక్కడికి వస్తాయి. ఇక్కడ చూడండి, వీటన్నిటిలో 0 అంటే లేవు. ఏ1 అంటే ఏసీలో 4 ఖాళీగా ఉన్నాయి, H1లో 1 ఖాళీగా ఉంది. మనం ఒకవేళ ఇప్పుడు అనేక ఇది కదిలే ట్రైను మనం వెళ్ళాలనుకుంటే దీన్ని ఓపెన్ చేసి మనకి ఏ సీట్ ఖాళీగా ఉందో ఇందులో తెలుసుకోవచ్చు. దాంట్లో మనం టీసీని మేనేజ్ చేసి కూర్చోవచ్చు. ఇప్పుడు ఒకవేళ మన పక్క డీటెయిల్స్ బెర్త్ డీటెయిల్స్ తెలుసుకోవాలంటే ఫర్ ఎగ్జాంపుల్ S2లో నాది 15 సీట్ అనుకుందాం. S2ని ఓపెన్ చేయాలి. ఇక్కడ కింద ఇదిగోండి ఫ్రెండ్స్, ఇవన్నీ సీట్ డీటెయిల్స్. 15 కదా, 15 ఓపెన్ చేస్తున్నాను. ఇది సికింద్రాబాద్ తిరుపతికి రిజర్వేషన్ అయి ఉంది. అలా మన పక్కన ఉన్న ఫర్ ఎగ్జాంపుల్ ఇది సికింద్రాబాద్ తిరుపతి. అలా మన పక్కన మన ప్యాసింజర్స్ ఎక్కడి నుంచి ఎక్కడ వెళ్తున్నారని మనం తెలుసుకోవచ్చు. దాన్ని బట్టి ఆర్ఏసీలో వచ్చిన వాళ్ళకి ఇది చాలా ఉపయోగపడుద్ది. అప్పుడు మనం అక్కడ ఖాళీ ఉందని చూసుకొని అక్కడ దాకా మనం ఆ సీట్లో మనం ట్రావెల్ చేయొచ్చు అనమాట. మీరు అనుకోవచ్చు దీనివలన మనకు ఏమి లాభం అని. చెప్తాను వినండి. ఇప్పుడు కొంతమందికి ఆర్ఏసీ వస్తుంది అంటే మనకి తెలుసుగా, ఒక సీటును ఇద్దరు షేర్ చేసుకోవాలి. అదే ఈ బెర్త్ డీటెయిల్స్ మనకు తెలిస్తే మనం ఆ బెర్త్లో హ్యాపీగా వెళ్ళొచ్చు. అలాగే దీనివలన ఇంకో ఉపయోగం కూడా ఉంది. అదేంటంటే ఇప్పుడు కొంతమంది సడన్గా ట్రిప్ చేయాల్సి వస్తుంది, చార్ట్ కూడా ప్రిపేర్ అయిపోయి ఉంటుంది. అప్పుడు మనం ఈ చార్ట్ వేకెన్సీ ఓపెన్ చేసి మనం వెళ్ళాలనుకునే రూట్స్ సైడ్ వెళ్ళే ట్రైన్స్ బెర్తులు ఖాళీగా ఉన్నాయో లేదో తెలుసుకోవచ్చు. ఒకవేళ మనకు ఖాళీగా ఉన్న ట్రైన్ ఎక్కి టీసీతో మాట్లాడి మనీ కడితే ఆ సీట్ మనకి ఇస్తాడు. దీనివలన హాయిగా బుక్ చేసుకోకుండానే రిజర్వేషన్లో పోయే వీలుంటుంది.